ఓకే అండి, అందరికీ కూడా మా విద్యాలయం యూట్యూబ్ ఛానల్కి స్వాగతం. ఆల్రెడీ మనం ఇప్పుడు ప్రస్తుతం ప్రపంచ జోగ్రఫీ గురించి చూస్తున్నాం. ఈ యొక్క ప్రపంచ జోగ్రఫీలో భాగంగా ఆల్రెడీ మనం గత క్లాస్లో భూకంపాలు ఎర్త్క్వేక్స్ అనేవి ఏ విధంగా ఏర్పడతాయి అనేటటువంటి విషయాలు, భూకంపాల గురించి పూర్తిగా చర్చించాము. ఈరోజు మన క్లాస్లో అగ్నిపర్వతాలనే మనకి ఆంగ్లంలో ఏమంటారు నాన్న? వాల్కెనోస్ అని చెప్పేసి పిలవడం జరుగుతుంది. ఈ యొక్క వాల్కెనోస్ గురించి మనం మాట్లాడదాం. ఫస్ట్ ఆఫ్ ఆల్, ఈ యొక్క అగ్నిపర్వతం అనేది ఏ విధంగా ఏర్పడుతుంది? హౌ ద వాల్కెనోస్ వాజ్ ఫార్మ్డ్. ఈ యొక్క అగ్నిపర్వతాలు ఏ విధంగా ఏర్పడతాయి అనేటటువంటి విషయాన్ని గురించి మనం అబ్జర్వ్ చేసినట్లయితే, సాధారణంగా చూడండి నాన్న, ఇది మనకి భూమి యొక్క ఉపరితలం అనుకోండి. జాగ్రత్తగా అబ్జర్వ్ చేయండి. మీకు డయాగ్రామ్ అర్థమైందంటే ఆటోమేటిక్గా క్లాస్ మొత్తం కూడా అర్థమైపోతుంది. అర్థమైంది లేదన్నా? ఫస్ట్ ఆఫ్ ఆల్ డయాగ్రామ్ని కరెక్ట్గా అబ్జర్వ్ చేయండి. ఇది మనకి భూమి యొక్క ఉపరితలము అనుకోండి. భూమికి కింద భాగంలో మనకి రాళ్ళు అనేవి, వివిధ రకాల రాళ్ళు అనేవి ఉంటాయనేటువంటి విషయం మీకు తెలుసు, అంతేనే కదన్నా? భూమికి అంతర్భాగంలో, కింద భాగంలో రాళ్ళు ఉంటాయి. ఈ విధంగా వివిధ రకాల స్పియర్స్ ఉంటాయని కూడా తెలుసు. అయితే భూమికి కొంత దూరంలో, అంటే భూమికి అంతర్భాగంలో లోపల మనకి ఒక స్పియర్ ఉంటుంది. అదే ఏమిటంటే యాస్థినోస్పియర్ అని చెప్పేసి అంటారు నాన్న. యాస్థినోస్పియర్, ఇటువంటి స్పియర్ మనకి ఉంటుంది. అర్థమవుతుంది లేదా? ఇలా భూమి అంతర్భాగంలో ఉన్నటువంటిదా ఈ యొక్క స్పియర్ని ఏమంటారంటే యాస్థినోస్పియర్. ఎందుకు సార్ ఈ యాస్థినోస్పియర్ గురించి చెప్తున్నారంటే, ఈ యొక్క యాస్థినోస్పియర్ యొక్క ఇంపార్టెన్స్ ఏమిటంటే, మనకి భూమికి లోపలికి వెళ్తున్న కొలది, అంటే భూమి అంతర్భాగం లోపలికి వెళ్తున్న కొలది మనకి ఉష్ణోగ్రత అనేది పెరుగుతుంది అనేటువంటి విషయం మీకు తెలుసు. అర్థమవుతుంది లేదన్నా? భూమి లోపలికి వెళ్తున్న కొలది లోపల ఉష్ణోగ్రత అనేది పెరుగుతుంది. అదే భూమి ఉపరితలం నుంచి పైకి వెళ్తున్న కొలది ఉష్ణోగ్రత అనేది తగ్గి మనకి చల్లటి గాలులు వేస్తాయి. అదేవిధంగా భూమి అంతర్భాగం లోపలికి వెళ్తున్న కొలది ఉష్ణోగ్రత పెరుగుతుందని తెలుసు. ఇలా మనకి భూమి అంతర్భాగం లోపలికి వెళ్ళి ఎక్కడైతే అత్యధిక ఉష్ణోగ్రత కలిగి అక్కడ ఉన్నటువంటి రాళ్లను సైతం కరిగిపోతాయి అన్నమాట. అంటే ఇక్కడ ఉన్నటువంటి రాక్స్ అన్నీ కూడా కరిగిపోయి, ఆ కరిగినటువంటి రాక్స్ ఎలా మారుతాయంటే ద్రవంలా, లిక్విడ్ రూపంలో మారిపోతాయి. అంటే ఈ యొక్క రాక్స్ అనేవి, రాళ్ళే లిక్విడ్ రూపంలో మారిపోతాయి. దానిని శిలాద్రవము అంటారు, దానిని మాగ్మా అంటారు. మరి ఆ యొక్క మాగ్మా ఎక్కడ ఉంటుందంటే యాస్థినోస్పియర్లో, అనగా భూమికి అంతర్భాగంలో ఉన్నటువంటి యాస్థినోస్పియర్ వద్ద ఉష్ణోగ్రత ఎక్కువగా ఉండడం వల్ల ఆ యొక్క ఉష్ణోగ్రతను తట్టుకోలేనటువంటి రాళ్ళు అనేవి శిలాద్రవంలా మారిపోతాయి, లిక్విడ్ స్టేట్లోకి మారిపోతాయి. అలా లిక్విడ్ స్టేట్లోకి మారిపోయిన దాన్ని శిలాద్రవము లేదా దానిని, ఇదంతా ఏమిటంటారు నాన్న? దీన్ని ఏమంటారు? మాగ్మా అని చెప్పేసి పిలవడం జరుగుతుంది. ఏమిటి నాన్న? మాగ్మా. అర్థమవుతుందా లేదా నాన్న? అయితే ఈ యొక్క మాగ్మా ఏం చేస్తుందంటే, నేనేం చెప్తున్నానంటే అగ్నిపర్వతాలు ఎలా ఏర్పడుతున్నాయో డయాగ్రామ్ చెప్తున్నాను, జాగ్రత్తగా అబ్జర్వ్ చేయండి. అయితే ఈ యొక్క మాగ్మా అనేది ఏం చేస్తుందంటే, సాధారణంగా మనకి భూమికి, అంటే ఇవన్నీ కూడా మనము ఈ విధంగా రాళ్లతో ఏర్పడి ఉంటుంది కదా మన యొక్క భూభాగం అనేది. అయితే ఈ యొక్క భూభాగం అనేది మనకు సాధారణంగా ఇటువంటి పగుళ్లను కలిగి ఉంటుంది. అంటే కొంత ప్రదేశాల వద్ద మన భూభాగం అనేది ఏమిటి, ఇటువంటి పగుళ్లను కలిగి ఉంటుంది. ఇలా పగుళ్లను కలిగి పైప్స్లా ఏర్పడుతుంది అనమాట. పగుళ్ళు కలిగి పైప్స్, అంటే పైప్స్ని, వీటిని ఏమంటారంటే కుహరాలు అంటారు. కుహరాలు, లేదా వీటిని ఇంగ్లీష్లో వెంట్స్ అనేసి చెప్పేసి అంటారు. వీటిని మన సాధారణ వాడుక భాషలో అయితే పైపులు వంటి ఆకారాన్ని కలిగి ఉంటాయి. అర్థమవుతుందా లేదన్నా? వీటిని కుహరాలు అంటారు, వీటినే కంఠాలు అంటారు, వీటినే గ్రేవాలు అంటారు. గ్రేవాలు అన్నా, కుహరాలు అన్నా, కంఠాలు అన్నా, వెంట్స్ అన్నా, అదేవిధంగా పైపులు అన్నా, ఏవన్నా ఒకటే. అర్థమవుతుంది లేదన్నా? సో ఈ విధంగా భూమి అంతర్భాగంలో ఇటువంటి పగుళ్ళు ఏర్పడడం వల్ల ఈ కింద నుంచి వచ్చినటువంటి మాగ్మా అనేది కంటిన్యూస్గా ప్రెజర్ చేస్తూ ఉంటుంది, ఇక్కడ ప్రెజర్ చేస్తూ ఉంటుంది. ఇలా ప్రెజర్ చేయడం వల్ల ఎక్కడైతే ఇటువంటి పైపులు ఉంటాయో, ఇటువంటి పగుళ్ళు ఉంటాయో భూమి అంతర్భాగం వద్ద, ఆ పగుళ్ళ గుండా ఈ యొక్క మాగ్మా అనేది భూమి ఉపరితలానికి చేరుతుంది. ఎక్కడికి వస్తుంది నాన్న? భూమి ఉపరితలానికి చేరుతుంది. సో ఈ విధంగా ఈ మాగ్మా అనేది బయటికి వస్తుంది. ఈ విధంగా ఈ మాగ్మా బయటికి వచ్చి, అంటే ఇప్పుడు చూడండి, ఇక్కడ చూపిస్తున్నాను, ఇది ఒక వెంట అనుకోండి. ఈ వెంట గుండా మనకు మాగ్మా అనేది ఏం చేస్తుంది? కంటిన్యూస్గా ప్రెజర్ చేసి ఎప్పుడైతే ఇక్కడ పగులు ఏర్పడిందో ఈ పగుల ద్వారా ఈ యొక్క మాగ్మా అనేది బయటికి రావడం జరుగుతుంది. ఇలా మాగ్మా బయటికి వచ్చి ఈ విధంగా మనకి బయట ఈ విధంగా ఏర్పడడం జరుగుతుంది. అర్థమవుతుంది లేదా? సో ఇలా ఈ లోపల ఉన్నటువంటి మాగ్మా బయటికి వచ్చిన తర్వాత ఏమవుతుంది? చల్లబడుతుంది.
అర్థమవుతుంది లేదా? ఇలా ఈ యొక్క మాగ్మా బయటికి వచ్చి చల్లబడిన దాన్ని యాక్చువల్గా లోపల ఉంటే మాగ్మా అన్నాం, బయటకు వచ్చినటువంటి ఈ యొక్క మాగ్మాని ఏమంటామంటే దీన్ని లావా అని చెప్పేసి పిలవడం జరుగుతుంది. దీన్ని ఏమంటాం నాన్న? లావా. అంటే భూమి అంతర్భాగంలో ఉన్నటువంటి శిలాద్రవాన్ని మాగ్మా అంటాము. అలా ఉన్నటువంటి మాగ్మా అనేది కుహరాల గుండా బయటకు వస్తే దాన్ని ఏమంటామంటే లావా అంటాము. ఈ లావా బయటకు వచ్చిన తర్వాత చల్లబడి ఈ విధంగా మనకి ఏర్పడుతుంది. అర్థమవుతుంది లేదా? అయితే ఈ ప్రాసెస్ ఒకేసారి జరుగుతుందంటే కంటిన్యూస్గా జరుగుతుంది. అంటే కొన్ని వందల సంవత్సరాలకు ఒకసారి ఈ యొక్క మాగ్మా అనేది బయటకు వస్తూ ఉంటుంది. అంటే ఒకసారి వచ్చినటువంటి మాగ్మా బయటకు వచ్చి చల్లబడిపోయి ఈ విధంగా రాళ్ళు వలె ఏర్పడుతుంది. ఏ విధంగానన్నా ఇలా రాళ్ళు వలె ఏర్పడుతుంది. అర్థమవుతుంది లేదా? మళ్ళీ కొన్ని వందల సంవత్సరాలకి మళ్ళీ ఒకసారి ఈ యొక్క కుహరము లేదా ఈ యొక్క వెంట గుండా ఈ పైపు గుండా మళ్ళా మాగ్మా వస్తుంది. మళ్ళా మాగ్మా వచ్చి ఈ విధంగా దీనిపై మళ్ళా ఒక లేయర్ని ఏర్పరుస్తుంది కొత్తగా. అర్థమవుతుంది లేదా? మరలా 100 సంవత్సరాలకి మరలా మాగ్మా వస్తుంది, మళ్ళీ ఇది చల్లబడుతుంది, మరలా దీనిపైకి మాగ్మా వస్తుంది, మరలా ఒక లేయర్ ఏర్పడుతుంది, మరలా చల్లబడుతుంది, మరలా మాగ్మా వస్తుంది. ఈ విధంగా కంటిన్యూస్గా ప్రాసెస్ అనేది జరుగుతుంది. ప్రతి 100 సంవత్సరాలకైతేనేమి 1000 సంవత్సరాలకైతేనేమి అది ఎప్పుడైనా రావచ్చు. ఇలా కంటిన్యూస్గా ఈ యొక్క మాగ్మా అనేది పైకి రావడం వల్ల ఇది ఏమవుతుందంటే ఇలా పెరిగి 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 మనకి ఇది ఒక పర్వతం వలె ఏర్పడుతుంది. ఎలా ఏర్పడుతుంది అన్న? ఈ విధంగా మనకి ఇది ఒక పర్వతం వలె ఏర్పడుతుంది. ఇలా ఏర్పడినటువంటి పర్వతాన్ని ఏమంటారంటే అగ్ని పర్వతము అని చెప్పేసి పిలుస్తారు. వాల్కెనోస్ అని చెప్పేసి పిలవడం జరుగుతుంది. అర్థమవుతుందా లేదన్నా? చాలా ఇంపార్టెంట్. అంటే ఏమిటి? మొదటగా సాధారణంగా ఫస్ట్లో స్టార్టింగ్ వచ్చి ఇలా ఈ విధంగా చల్లబడి ఏర్పడినటువంటి చిన్న చిన్న రాళ్ళు అనేవి ఇలా కంటిన్యూస్గా మాగ్మా అనేది క్రమేపీ రావడంతో అవి పెరిగి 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 ఆ యొక్క రాళ్ళు అనేవి పర్వతాల్లో ఏర్పడతాయి. ఆ యొక్క పర్వతాలను ఏమంటారంటే అగ్ని పర్వతాలు అని చెప్పేసి పిలుస్తారు. అర్థమైందా లేదా? అగ్నిపర్వతం యొక్క డెఫినేషన్ అర్థమైందా లేదా? సో భూమి అంతర్భాగంలో ఉన్నటువంటి శిలాద్రవము లేదా మాగ్మా అనేది భూ ఉపరితలాన్ని చేరి అది చల్లబడిన తర్వాత ఏర్పడినటువంటి పర్వతాలనే అగ్నిపర్వతాలు అంటారు. అర్థమైందా లేదా? అయితే ఈ యొక్క అగ్నిపర్వతాలు అనేవి సాధారణంగా మనకు 2 రకాలుగా జరుగుతాయి. అగ్నిపర్వతాలను ఏ విధంగా ఏర్పడతాయి అంటే 2 రకాలుగా ఏర్పడతాయి. అగ్నిపర్వతాలు ఎన్ని రకాలు? 2 రకాలు. అవేమిటంటే ఒకటి కేంద్రీయ ఉద్భేదనము, వీటిని సెంట్రల్ టైప్ ఆఫ్ వాల్కనోస్ అంటారు. వాల్కనోస్. రెండవది ఏమిటంటే భ్రంశోద్భేదనము లేదా విదర ఉద్భేదనము అని చెప్పేసి పిలుస్తారు. భ్రంశోద్భేదనం అన్నా విదర ఉద్భేదనం అన్నా ఒకటే. ఇంగ్లీష్లో ఏమంటారంటే ఫిజర్ టైప్ ఆఫ్ వాల్కనోస్. సో ఈ విధంగా మనకి అగ్నిపర్వతాలు అనేవి 2 రకాలుగా ఏర్పడతాయి. ఒకటి కేంద్రీయ ఉద్భేదనము, సెంట్రల్ టైప్ ఆఫ్ వాల్కనోస్ అంటారు. 2 భ్రంశోద్భేదనము లేదా విదర ఉద్భేదనము, దీన్ని ఇంగ్లీష్లో ఫిజర్ టైప్ ఆఫ్ వాల్కనోస్ అని చెప్పేసి పిలవడం జరుగుతుంది. మరి ఏమిటి సార్ కేంద్రీయ ఉద్భేదనము, ఏమిటి సెంట్రల్ టైప్ ఆఫ్ వాల్కనో అనేటువంటి విషయాన్ని మనం ఇక్కడ అబ్జర్వ్ చేసినట్లయితే నేను మీకు ఆల్రెడీ చెప్పాను. సాధారణంగా ఇలా వచ్చినటువంటి మాగ్మా అనేది చల్లబడి ఈ విధంగా మనకి ఏర్పడుతుంది అని చెప్పి ఉన్నాను. చల్లబడి అలా రాళ్ళగా ఏర్పడి అది పెరిగి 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 అది ఎలా ఏర్పడుతుందన్నా అగ్నిపర్వతం వల్ల ఏర్పడుతుంది అని చెప్పి ఉన్నాను. అంతేనా కదన్నా? అయితే కేంద్రీయ ఉద్భేదనము అంటే ఏమిటంటే ఇది ఒక అగ్నిపర్వతం. అయితే అగ్నిపర్వతానికి దేని ద్వారా వచ్చింది? అగ్నిపర్వతం మీదకి ఏ విధంగా ఏర్పడ్డాయి? ఇవి కింద నుంచి వచ్చినటువంటి మాగ్మా వల్ల ఈ యొక్క అగ్నిపర్వతం ఏర్పడింది. అయితే ఇలా కేవలము ఒక రంధ్రం గుండే దేని ద్వారా వచ్చిందన్నాము? కేవలము ఒక పైపు. అంటే చూడండి, ఇది ఒక అగ్నిపర్వతం అనుకుంటే, ఇది భూ ఉపరితలం అనుకుంటే, ఈ కింద నుంచి వచ్చినటువంటి పైపు ఇది మాగ్మా అనుకుంటే, ఈ కింద నుంచి వస్తున్నటువంటి కేవలము ఒక్క పైపు ద్వారా మాత్రమే, అంటే ఏమిటి, ఒక్క కుహరం ద్వారా మాత్రమే మాగ్మా వచ్చి ఈ విధంగా ఏర్పడుతుంది. అంటే ఈ యొక్క పైప్ అనేది మనకి ఈ యొక్క పర్వతానికి చివరి భాగం వరకు కూడా ఉంటుంది. అంటే ఇక్కడ వరకు కూడా ఉంటుంది అనమాట మనకి. ఇది ఎందుకు ఉంటుంది? ఇందులో నుంచి వచ్చినటువంటి మాగ్మా ఈ యొక్క పైపు గుండా వెళ్ళి మనకి ఈ విధంగా ఏర్పడుతుంది. సో దీని యొక్క ఎత్తు అనేది కంటిన్యూస్గా పెరుగుతూ ఉంటుంది. అర్థమవుతుంది లేదా? ఎందుకంటే మాగ్మా వస్తుంది, చల్లబడుతుంది, వస్తుంది, చల్లబడుతుంది, వస్తుంది, చల్లబడుతుంది. అర్థమైందా లేదా? అందుకే వాటి యొక్క ఎత్తు అనేది పెరుగుతూ ఉంటుంది.
అర్థమైందా లేదన్నా? సో ఈ విధంగా కేవలము సెంట్రల్ అంటే ఏమిటి, సెంట్రల్ పైపు, కేవలం ఒకటే పైపు ఉంటుంది, అది మధ్యలో ఉంటుంది. ఇలా ఈ మధ్యలో ఉన్నటువంటి సెంట్రల్ పైపు ద్వారా మాగ్మా అనేది బయటికి వచ్చి ఈ విధంగా మనకి అగ్నిపర్వతాలు ఏర్పడితే అటువంటి అగ్నిపర్వతాలను ఏమంటారంటే కేంద్రీయ ఉద్వేదనము. అంటే కేంద్రం అంటే కేవలము ఒకటే పైపు ఉంటుంది, అదే సెంట్రల్ పైప్. ఆ యొక్క సెంట్రల్ పైపు గుండా మాగ్మా వచ్చి ఈ విధంగా అగ్నిపర్వతాలు ఏర్పడితే వాటిని ఏమంటామంటే కేంద్రీయ ఉద్వేదనము లేదా సెంట్రల్ టైప్ ఆఫ్ వాల్కనో. అంటే సెంట్రల్ పైప్ ఒకటే ఉంటుంది, ఆ సెంట్రల్ పైపు గుండానే మాగ్మా వస్తుంది. చూడండి ఇదంతా మాగ్మా. ఈ మాగ్మా అనేది మనకి ఈ యొక్క పైపు గుండా వస్తుంది, ఒకటే ఒక పైపు గుండా. అర్థమవుతుంది లేదా? సో ఈ విధంగా ఏర్పడినటువంటి అగ్నిపర్వతాలను ఏమంటారంటే మనకి సెంట్రల్ టైప్ ఆఫ్ వాల్కనోస్ అని చెప్పేసి, కేంద్రీయ ఉద్వేదన అగ్నిపర్వతాలు అని చెప్పేసి చెప్తా ఉన్నాం. అయితే వీటికి ఎగ్జాంపుల్స్ తీసుకున్నట్లయితే చాలా ఇంపార్టెంట్ ఎగ్జాంపుల్సే ఎక్కువగా ఎగ్జామ్లో అడుగుతూ ఉంటాడు. ఏమిటంటే ఒకటి మౌంట్ ఎట్నా. మౌంట్ ఎట్నా ఎక్కడుందంటే ఇది సిసిలీ దేశంలో ఉంది నాన్న. మౌంట్ ఎట్నా దేనికి ఎగ్జాంపుల్ అంటే కేంద్రీయ ఉద్భేదనము అంటే సెంట్రల్ టైప్ ఆఫ్ వాల్కనోస్కి ఎగ్జాంపుల్స్ చెప్తున్నాను. ఒకటి మౌంట్ ఎట్నా, రెండవది మౌంట్ వెసూవియస్. మౌంట్ వెసూవియస్ ఇటలీ. ఎక్కడన్నా మౌంట్ వెసూవియస్, తెలుగులో రాస్తాను చూడండి, వెసూవియస్. ఇదేమిటి మౌంట్ ఎట్నా. అర్థమవుతుంది లేదన్నా? అదేవిధంగా మన భారతదేశంలో ఉన్నటువంటి బ్యారన్ ఐలాండ్స్. బ్యారన్ ఐలాండ్స్ అండమాన్ అండ్ నికోబార్ దీవుల్లో ఉంటాయి బ్యారన్ ఐలాండ్స్. మన ఇండియాకి చెందినవి కదా అండమాన్ నికోబార్. సో ఇండియాలో ఉన్నటువంటి బ్యారన్ ఐలాండ్స్. అదేవిధంగా మౌంట్ ఫ్యూజీ. మౌంట్ ఫ్యూజీ ఎక్కడుందంటే ఇది జపాన్లో ఉంది నాన్న. మౌంట్ ఫ్యూజీ. ఇవన్నీ ఏమిటి, సెంట్రల్ టైప్ ఆఫ్ వాల్కనోస్ అంటే కేంద్రీయ ఉద్భేదన అగ్నిపర్వతాలు. అర్థమవుతుంది లేదా? అంటే కేవలం ఒక పైపు ద్వారా, ఒక సెంట్రల్ పైపు ద్వారా మాగ్మా వచ్చి చల్లబడగా ఏర్పడినటువంటి అగ్నిపర్వతాలు ఇవి. అర్థమవుతుంది లేదా? అదేవిధంగా మౌంట్ కోటోపాక్సీ. మౌంట్ కోటోపాక్సీ ఇది ఎక్కడ ఉందంటే ఈక్వెడార్ దేశంలో ఉంది. మౌంట్ కోటోపాక్సీ. దీని యొక్క ఇంపార్టెన్స్ ఏమిటంటే ప్రపంచంలోనే అత్యంత ఎత్తైనటువంటి అగ్నిపర్వతం ఏదంటే మౌంట్ కోటోపాక్సీ. 5400 మీటర్ల దీని యొక్క ఎత్తు. 5400 మీటర్ల ఎత్తు కలిగి ఉన్నటువంటి యొక్క మౌంట్ కోటోపాక్సీ అనేది ఎటువంటి అగ్నిపర్వతం అంటే సెంట్రల్ టైప్ ఆఫ్ వాల్కనో అని చెప్పేసి చెప్పవచ్చును. సో ఈ విధంగా కేవలం ఒకే ఒక కుహరం ద్వారా, సెంట్రల్ వాల్కనో ద్వారా, సెంట్రల్ పైపు ద్వారా ఈ యొక్క మాగ్మా అనేది, శిలాద్రవం అనేది కింద నుంచి భూ అంతర్భాగంలో నుంచి వచ్చి భూ ఉపరితలంపైకి చేరి చల్లబడగా ఏర్పడినటువంటి వాటిని కేంద్రీయ ఉద్భేదనం అంటారు. వాటికి ఉదాహరణ ఏమిటంటే మౌంట్ ఎట్నా సిసిలీ దేశంలో ఉంది, మౌంట్ వెసూవియస్ ఇటలీ దేశంలో ఉంది, బ్యారన్ ఐలాండ్స్ ఇండియాలోని అండమాన్ అండ్ నికోబార్ దీవుల్లో ఉన్నాయి, అదేవిధంగా మౌంట్ ఫ్యూజీ జపాన్లో ఉంది, అదేవిధంగా మౌంట్ కోటోపాక్సీ ఈక్వెడార్ దేశంలో ఉంది. ఇది ప్రపంచంలోనే అత్యంత ఎత్తైనటువంటి అగ్నిపర్వతము. దీని యొక్క ఎత్తు 5400 మీటర్లుగా ఉందని చెప్పేసి చెప్పవచ్చును. అర్థమవుతుందా లేదన్నా? ఇది మనకి ఏమిటి, కేంద్రీయ ఉద్భేదనము. నెక్స్ట్ ఏమిటంటే భ్రంశోద్భేదనము లేదా నెక్స్ట్ ఏమిటన్నా భ్రంశోద్భేదనము లేదా విదర ఉద్భేదనము అంటే ఏమిటంటే ఇప్పుడు కేంద్రీయ ఉద్భేదనంకి ఏం చెప్పాను, కేవలం ఒకే వెంట గుండా మనకి ఈ యొక్క మాగ్మా అనేది బయటికి వస్తుందని చెప్పాను. అయితే ఈ యొక్క భ్రంశోద్భేదనంలో ఎలా జరుగుతుందంటే ఈ విధంగా ఇది భూ ఉపరితలం అనుకుంటే ఈ భూ ఉపరితలానికి ఇలా పెద్దగా ఒకే కుహరం ఉంటుంది నాన్న, చాలా పెద్ద కుహరం. అర్థమవుతుందా లేదా? అంటే ఇదేం చెప్పాను, సెంట్రల్ వాల్కనో చెప్పేటప్పుడు కేంద్రీయ ఉద్భేదం చెప్పి కేవలం ఒకటే పైపు గుండా మాగ్మా బయటకు వచ్చి అగ్నిపర్వతం ఏర్పడుతుందని చెప్పాను. కానీ ఈ భ్రంశోద్భేదనంలో చాలా పెద్ద పొడవుగా ఒకటే పైప్ అనేది చాలా పొడవులో ఉంటుందన్నమాట, చాలా పొడవుగా ఉంటుంది. మరి కింద భూమి అంతర్భాగం నుంచి వస్తున్నటువంటి మాగ్మా అనేది ఈ యొక్క పైపు గుండా అంటే వివిధ రకాల పైపుల రంధ్రాల గుండా వచ్చి ఈ విధంగా మనకి ఏర్పడతాయి. ఈ విధంగా సో మాగ్మా అనేది వీటిలో నుంచి వచ్చి ఈ మాగ్మా అనేది సైడ్కి ఈ విధంగా ఏర్పడుతుంది. ఇలా క్షితిజ సమాంతర పటలాల వలె ఏర్పడుతుంది. ఈ యొక్క పైప్ మొత్తము కూడా ఈ పైప్ మొత్తం కూడా ఎంతవరకు ఉందో అంతవరకు కూడా వాటిలో నుంచి ఈ యొక్క మాగ్మా అనేది ఈ ప్రెజర్ వల్ల కింద నుంచి భూ అంతర్భాగంలో నుంచి ప్రెజర్ చేస్తున్నటువంటి ఈ యొక్క మాగ్మా అనేది ఈ యొక్క ఫిజర్ అంటే ఏమిటంటే చాలా పెద్ద పొడవుగా కలిగినటువంటి రంధ్రము అని చెప్పేసి చెప్పవచ్చును. ఇటువంటి రంధ్రం గుండా ఈ యొక్క మాగ్మా అనేది బయటికి వచ్చి ఈ విధంగా క్షితిజ సమాంతరంగా అంటే రెండు వైపులా ఒకే విధంగా ఉండేటట్లుగా క్షితిజ సమాంతర పటలాల వలె ఏర్పడుతుంది.
ఇలా పటలాల వలె ఏర్పడి ఇవి బయటకు వచ్చిన తర్వాత ఏమవుతుంది, చల్లబడుతుంది. చల్లబడిన తర్వాత ఏమవుతుంది, రాళ్ళగా మారుతుంది. అర్థమవుతుందా లేదా నాన్న? సో ఇటువంటి రాళ్ళనే అంటే మాగ్మా బయటికి వచ్చి చల్లబడినటువంటి రాళ్ళనే ఏ శిలలు అంటారంటే బసాల్ట్ శిలలు అని చెప్పేసి పిలవడం జరుగుతుంది. ఏ శిలలు నాన్న? బసాల్ట్ శిలలు. చాలా ఇంపార్టెంట్. మరి ఇలా ఈ యొక్క ఫిజర్ టైప్ ఆఫ్ వాల్కనోస్ అంటే భ్రంశోద్భేదనం ద్వారా బయటకు వచ్చినటువంటి ఈ యొక్క ఏమిటి మాగ్మా అనేది బయటకు వచ్చి చల్లబడినటువంటి లావా అనేది ఏ విధంగా ఏర్పడుతుందంటే ఇవి మీకు చూస్తే ఎలా కనిపిస్తున్నాయో రెండు వైపులో కూడా పీఠభూములు అర్థమవుతుందా, ప్లాట్యూస్ వలె ఏర్పడతాయి. అర్థమవుతుంది లేదా? కేంద్రీయ ఉద్భేదనం ద్వారా వచ్చినటువంటి మాగ్మా బయటకు వచ్చి ఆ యొక్క లావా అనేది ఎలా ఏర్పడుతుందంటే చల్లబడి ఇలా పర్వతంలా ఏర్పడుతుంది. అదే భ్రంశోద్భేదనము లేదా విదర ఉద్భేదనంలో వచ్చినటువంటి మాగ్మా అనేది వేటిని ఏర్పరుస్తుందంటే ద్వీపకల్పాలు పీఠభూముల్ని ఏర్పరుస్తుంది. ద్వీపకల్ప పీఠభూముల్ని ఏర్పరుస్తుంది. వాటిని ఏమంటారంటే వాల్కానిక్ ప్లాట్యూస్ అంటే ఏమిటి, అగ్నిపర్వత పీఠభూములు అని చెప్పేసి పిలుస్తాం. అగ్నిపర్వత పీఠభూములు. ఎందుకంటే ఈ పీఠభూములు ఎలా ఏర్పడతాయి, అగ్నిపర్వతాల వల్ల ఏర్పడతాయి. మరి బయటకు వచ్చేది ఏమిటన్నా మాగ్మాయే కదా. సో ఈ విధంగా ఏర్పడతాయి కాబట్టి వీటిని అగ్నిపర్వత పీఠభూములు అని చెప్పేసి పిలుస్తున్నాము. దీనికి బెస్ట్ ఎగ్జాంపుల్ ఏమిటంటే మన యొక్క ఇండియాలో ప్రస్తుతము ఇవన్నీ కూడా తూర్పు కనుమలు అనుకుంటే, ఇవన్నీ కూడా పశ్చిమ కనుమలు అనుకుంటే, ఈ మధ్యలో ఉన్నటువంటి ఈ యొక్క ప్రాంతం అంతా కూడా ఏమిటంటే ద్వీపకల్ప పీఠభూమి అని మీకు తెలుసు. అంతేనా కాదు? ఇదంతా కూడా ద్వీపకల్ప పీఠభూమి లేదా? మరి మన యొక్క దక్షిణ భారతదేశంలో ఉన్నటువంటి ఈ యొక్క ద్వీపకల్ప పీఠభూమి అంతా కూడా ఏమిటి అంటే ఎలా ఏర్పడిందంటే ఈ యొక్క బసాల్ట్ శిలలతోనే ఏర్పడింది. అంటే ఆ సమయంలో మన భారతదేశంలో అప్పట్లో అంటే ఈ చాలా వేల సంవత్సరాల క్రితము ఈ భ్రంశోద్భేదనము లేదా విదర ఉద్భేదనము ద్వారా జరిగినటువంటి ఈ యొక్క ప్రక్రియ వల్ల ఫిజర్ టైప్ ఆఫ్ వాల్కనోస్ వల్ల ఇక్కడ మనకి మాగ్మా అనేది బయటకు వచ్చి చల్లబడి ఈ యొక్క ద్వీపకల్ప పీఠభూమి ఏర్పడింది అనేటటువంటి విషయాన్ని మీరు ఇక్కడ గుర్తుంచుకోవాలి. అర్థమవుతుందా లేదన్నా? చాలా ఇంపార్టెంట్. అదేవిధంగా మనకి అమెరికా సంయుక్త రాష్ట్రాల్లో ఉన్నటువంటి కొలంబియా పీఠభూమి అయితేనేమి ఏమిటినన్నా కొలంబియా పీఠభూమి, అమెరికా సంయుక్త రాష్ట్రాల్లో ఉన్నటువంటి కొలంబియా పీఠభూమి చాలా ఇంపార్టెంట్. అదేవిధంగా ఐర్లాండ్లో ఉన్నటువంటి ఏంట్రిమ్ పీఠభూమి, ఐర్లాండ్లో ఉన్నటువంటి ఏంట్రిమ్ పీఠభూమి కూడా ఎటువంటి పీఠభూమి అంటే మనకి ఈ యొక్క ఫిజర్ టైప్ ఆఫ్ వాల్కనోస్ అని చెప్పేసి చెప్పవచ్చును. ఫిజర్ టైప్ ఆఫ్ వాల్కనోస్ ద్వారా ఏర్పడినటువంటి పీఠభూమి అంటే బసాల్ట్ శిలలతో ఏర్పడి ఉంది. ఏంట్రిమ్ పీఠభూమి అయితేనేమి, కొలంబియా పీఠభూమి అయితేనేమి. అర్థమవుతుంది లేదా? అదేవిధంగా అర్జెంటీనాలో ఉన్నటువంటి పెటగోనియా పీఠభూమి, అర్జెంటీనాలో ఉన్నటువంటి పెటగోనియా పీఠభూమి చాలా ఇంపార్టెంట్. ఇక్కడ నేను ఆ పీఠభూములతో పాటుగా అంటే ఫిజర్ టైప్ ఆఫ్ పీఠభూములతో పాటుగా ఒక్కొక్క పీఠభూమి ఎక్కడుందని కూడా నేను చెప్తున్నాను. అంటే పెటగోనియా పీఠభూమి ఎక్కడ ఉంది అని చెప్పేసి ఎగ్జామ్లో బిట్టెడకు వచ్చి ఎక్కడ ఉంటుందన్న అర్జెంటీనాలో ఉంటుంది. కొలంబియా పీఠభూమి ఎక్కడ ఉంది అని అంటే ఎక్కడ ఉందన్న అమెరికాలో ఉంది, అమెరికా సంయుక్త రాష్ట్రాలు. అర్థమైంది. అదేవిధంగా ఏంట్రిమ్ పీఠభూమి ఎక్కడ ఉంది అని అడుగుతాడు, ఎక్కడుంది ఐర్లాండ్లో. అదేవిధంగా అమెరికా సంయుక్త రాష్ట్రాల్లో ఉన్నటువంటి ప్రముఖమైనటువంటి పీఠభూమి ఏదైనా అడుగుతాడు, ఏమిటి, ఏ పీఠభూమి అన్న మనకి కొలంబియా పీఠభూమి. అర్థమవుతుంది లేదా? అదేవిధంగా భారతదేశంలో ఉన్నటువంటి ద్వీపకల్ప పీఠభూమి, దక్షిణ భారతదేశంలో ఉన్నటువంటి ద్వీపకల్ప పీఠభూమి అనేది ఎటువంటి శిలలచే నిర్మితమై ఉంది అంటే మనకి బసాల్ట్ శిలలతో ఏర్పడి ఉంది. ఏ శిలన బసాల్ట్ శిలలచే ఏర్పడి ఉంది అనేటువంటి విషయాన్ని మీరు ఇక్కడ గుర్తుంచుకోవాలి. అయితే సాధారణంగా కేంద్రీయ ఉద్భేదనము లేదా సెంట్రల్ టైప్ ఆఫ్ వాల్కనో ద్వారా అంటే కేవలం ఒకే ఒక వెంటకుండా కేవలం సింగిల్ పైపు గుండా ఇలా మాగ్మా అనేది బయటికి వచ్చి ఏర్పడినటువంటి వాటిని ఏమన్నామంటే మనము ఏమిటన్నా ఈ యొక్క కేంద్రీయ ఉద్భేదన సెంట్రల్ టైప్ ఆఫ్ వాల్కనోస్ అగ్నిపర్వతాలు, కేంద్రీయ అగ్నిపర్వతాలు అని చెప్పేసి చెప్పడం జరిగింది. వాటికి ఎగ్జాంపుల్ మౌంట్ ఫ్యూజీ, మౌంట్ ఎట్నా. అర్థమవుతుంది లేదన్నా? మౌంట్ కోటోపాక్సీ, అదేవిధంగా బ్యారన్ ఐలాండ్స్ అని చెప్పేసి, మౌంట్ వెసూవియస్ అని చెప్పేసి ఇలా వివిధ రకాల ఎగ్జాంపుల్స్ చెప్పడం జరిగింది. అయితే మీరు అబ్జర్వ్ చేసినట్లయితే ఈ యొక్క అగ్నిపర్వతాలు అనేవి ఒకేసారి చాలా షార్ట్ టైమ్ ఆఫ్ పీరియడ్లో తక్కువ కాలంలో ఏర్పడినవి కాదు. ఇవి ఎన్నో వేల సంవత్సరాల నుంచి కంటిన్యూస్గా వస్తున్నటువంటి మాగ్మా అనేది బయటికి వస్తుంది, చల్లబడుతుంది, మరలా కొన్నాళ్ళ పాటు మరలా ఎటువంటి చర్య కూడా ఉండదు, సాధారణంగా ఉంటుంది. మరలా కొన్ని వందల సంవత్సరాల తర్వాత మరలా మాగ్మా వస్తుంది, మరలా మాగ్మా అనేది పేరుకుపోతుంది. అర్థమవుతుందా లేదా?
మరలా కొన్ని వందల సంవత్సరాల తర్వాత మరలా మాగ్మా వస్తుంది, మరలా దీనిపై ఈ విధంగా ఏర్పడుతుంది. ఇలా కంటిన్యూస్గా మాగ్మా బయటికి వచ్చి చల్లబడ్డము, బయటికి వచ్చి చల్లబడ్డము, ఇలా కంటిన్యూస్గా అది పొరలుగా అది పెరుగుతూ వెళ్తుంది. కాబట్టి ఎందుకు కేవలం ఒకటే పైపు గుండా వస్తూ పెరుగుతూ వెళ్తుంది కాబట్టి అక్కడ మనకి అగ్ని పర్వతాలు ఏర్పడతాయి. అదేవిధంగా మరి ఇటువంటి పర్వతాలపై చూసినప్పుడు, అగ్ని పర్వతాలపై చూసినప్పుడు మంచు ఏర్పడుతుంది మంచు ఏర్పడుతుంది అనేటువంటి విషయం మీకు తెలిసే ఉంటుంది. మరి అక్కడ మంచు ఎందుకు ఏర్పడుతుందంటే మనకి సాధారణంగా ఇవి చాలా ఎత్తులో ఉంటాయి. చాలా ఎత్తులో ఉందంటే అక్కడ మంచు కురుస్తుంది, అంతేనే కదా. అయితే ఇక్కడ మంచు కురవడానికి గల ప్రధాన కారణం ఏమిటంటే ఎప్పుడూ వందల సంవత్సరాలకు ఒకసారి ఈ యొక్క కింద ఉన్నటువంటి మాగ్మా అనేది పైకి వస్తుంది. అర్థమవుతుంది లేదా? మరి ఈ యొక్క 100 సంవత్సరాల వరకు కూడా ఇక్కడ ఏమిటి చాలా చల్లగా ఉంటుంది. అందుకే ఇక్కడ ఎత్తుగా ఉంటుంది ప్రాంతము, అదేవిధంగా చల్లగా ఉండడం వల్ల ఇక్కడ మంచు అనేది ఏర్పడుతుంది. అందుకే మనకి తెల్లగా కనిపిస్తుంది. ఈ యొక్క పర్వతాలను చూసినట్లయితే దాని యొక్క పైభాగం మొత్తము కూడా మంచుతో కప్పబడి ఉంటుంది. అయితే కొన్ని వందల సంవత్సరాలకి ఎప్పుడైతే మాగ్మా వస్తుందో ఆ మంచు అంతటిని కూడా కరిగించేసి అది మండుతున్నటువంటి అగ్నిగోళం వలె కనిపిస్తుంది. ఆ యొక్క మాగ్మా బయటకు వచ్చి లావా అనేది ఎలా కనిపిస్తుంది? మండుతున్నటువంటి అగ్నిగోళం వలె కనిపిస్తుంది. అప్పుడు అక్కడ ఉన్నటువంటి మంచును మొత్తము కూడా కరిగించేస్తుంది. మరలా కొన్ని సంవత్సరాల వరకు ఏమవుతుంది? మరలా ఈ యొక్క మంచు బయటకు వచ్చినటువంటి లావా అనేది చల్లబడిపోతుంది, మరలా మంచు అనేది ఏర్పడుతుంది. మరలా ఇప్పుడు మాగ్మా వస్తుంది, అప్పటి వరకు కూడా మరలా మంచు ఉంటుంది. మళ్ళీ మాగ్మా వచ్చినప్పుడు మరలా మంచు కరిగిపోతుంది. ఇలా ప్రాసెస్ అనేది కంటిన్యూస్గా జరుగుతూ ఉంటుంది. మాగ్మా రావడము, మంచును కరిగించడము, ఈ యొక్క లావా అనేది బయటకు వచ్చి చల్లబడి ఆ యొక్క శిల అనేది అగ్నిపర్వతం వల్ల ఏర్పడడం, ఇలా కంటిన్యూస్గా ఈ యొక్క ప్రాసెస్ జరిగి ఈ యొక్క అగ్నిపర్వతాలు మరియు ఈ యొక్క పీఠభూములు అనేవి మనకి ఏర్పడడం జరుగుతుంది. అర్థమైందో లేదు నాన్న? ఇది మనకి కేంద్రీయ ఉద్భేదనము మరియు భ్రంశోద్భేదనము. ఓకేనా నాన్న? నెక్స్ట్ ఏమిటంటే కొన్ని ఈ యొక్క అగ్నిపర్వతాల్లో కొన్ని ముఖ్యమైనటువంటి పదాలు ఉంటాయి. ఆ యొక్క పదాల యొక్క నిర్వచనము అవి ఏ విధంగా ఏర్పడతాయి అనేటువంటి విషయాన్ని మనం ఇక్కడ చూసుకున్నట్లయితే ఫస్ట్ ఇంపార్టెంట్ ఈ యొక్క అగ్నిపర్వతాల్లో మనం చూడాల్సింది ఏమిటంటే జ్వాలాబిలలు అంటారు. ఏమిటి నాన్న? జ్వాలాబిలలు. వీటిని ఇంగ్లీష్లో ఏమంటారంటే జ్వాలాబిలల్ని క్రాటర్స్ అని చెప్పేసి పిలవడం జరుగుతుంది. ఏమిటి సార్ జ్వాలాబిలలు అంటే? నేను మీకు ఆల్రెడీ చెప్పాను, ఒకసారి అగ్నిపర్వతం ఏర్పడ్డాక దానిపై మంచు ఏర్పడుతుంది. కొన్ని వందల సంవత్సరాల వరకు మాగ్మా అనేది బయటికి రాదని చెప్పాను. అందుకే ఇంత ఎత్తుగా ఏర్పడి ఏం జరుగుతుంది? దీని మొత్తము కూడా మంచు ఉంటుంది మళ్ళీ ఇప్పుడు మాగ్మా వచ్చినంత వరకు. అయితే కొన్ని వందల సంవత్సరాలకు ఒకసారి మరలా మాగ్మా వస్తుంది కదా. అయితే ఈ మాగ్మా వచ్చినప్పుడు ఇది చాలా ప్రెజర్తో వస్తుంది. ఇది చాలా ప్రెజర్తో వచ్చి అంటే తన ఒత్తిడితో వచ్చి ఇదేం చేస్తుందంటే ఇలా పైకి వచ్చి ఇక్కడ చివరకు వచ్చి ఎక్కడైతే ఈ యొక్క అగ్నిపర్వతం చివర ఉంటుందో ఈ చివర ప్రాంతాన్ని ఈ పల్లెం వలె అంటే పల్లెము లేదా గరాటు ఆకారంలో ఉన్నటువంటి ఈ యొక్క ప్రాంతాన్ని ఏం చేస్తుందంటే పేల్చేస్తుంది. అంటే ఒకేసారి ఏమవుతుందంటే పేలిపోతుంది. అగ్నిపర్వతం చివర ఉన్నటువంటి శీర్ష భాగం అనేది ఏమవుతుంది? గౌన ఆకారము లేదా గరాటు ఆకారము ఉన్నటువంటి ఈ యొక్క పల్లెము ఆకారంలో ఉన్నటువంటి ఏ ఆకారం అన్నా ఒకటే, పల్లెమన్నా గరాటన్నా గౌర ఆకారం అన్నా ఈ యొక్క ఆకారంలో ఉన్నటువంటి ఈ యొక్క శీర్ష భాగం అనేది పేలిపోతుంది. ఇలా పేలిపోయి ఏర్పడినటువంటి ఈ యొక్క గుంత లాంటి భాగాన్ని ఏమంటారంటే మనకి జ్వాలాబిలము అని చెప్పేసి పిలవడం జరుగుతుంది. జ్వాలాబిలము లేదా క్రేటర్ అని చెప్పేసి పిలవడం జరుగుతుంది. అర్థమైంది? చాలా ఇంపార్టెంట్. జ్వాలాబిలము లేదా క్రేటర్ అనేది ఎలా ఏర్పడుతుందంటే ఒక పర్వతానికి కింద ఉన్నటువంటి మాగ్మా అనేది సెంట్రల్ వాల్కనో అంటే సెంట్రల్ పైపు గుండా అంటే ఏదైతే మధ్యలో పైపు ఉందో ఈ యొక్క కుహరం గుండా పైకి వచ్చి ఈ యొక్క పర్వతానికి చివర ఉన్నటువంటి భాగాన్ని పేల్చివేస్తుంది. అలా పేలిపోయినటువంటి భాగమే అటువంటి పల్లెము అంటే ఆకారం కలిగి ఉన్నటువంటి ఆ యొక్క దాన్ని ఏమంటారంటే జ్వాలాబిలము అంటారు. అయితే ఈ యొక్క జ్వాలాబిలం అనేది మనకి సాధారణంగా చాలా లోతుగా ఏర్పడుతుంది. ఎందుకంటే చాలా ఒత్తిడితో ఈ యొక్క మాగ్మా వచ్చి పైన ఉన్నటువంటి ప్రాంతాన్ని పేల్చేస్తుంది కాబట్టి ఒక లోతుగా ఏర్పడుతుంది. ఇలా లోతుగా ఏర్పడినటువంటి ఈ యొక్క భాగంలోనికి అంటే ఇప్పుడు చూడండి ఇది జ్వాలాబిలం అనుకోండి, అర్థమవుతుంది లేదా? అయితే ఈ లోతుగా ఏర్పడిన భాగంలోనికి సాధారణంగా వర్షం పడుతూ ఉంటుంది. ఈ వర్షం పడినటువంటి వాటర్ అంతా కూడా ఇందులో నిల్వ ఉంటుంది. అర్థమవుతుంది? ఇలా నిల్వ ఉండడం వల్ల ఇక్కడ మనకి ఏమిటంటే సరస్సులు ఏర్పడతాయి, లేక్స్ ఏర్పడతాయి. చాలా ఇంపార్టెంట్. ఏమిటి? సాధారణంగా కొన్ని వందల సంవత్సరాల వరకు నార్మల్గా ఉన్నటువంటి అగ్నిపర్వతం అనేది మాగ్మా రావడంతో ఒకేసారి ఆ యొక్క శీర్ష భాగం పేలిపోయి అక్కడ జ్వాలాబిలం ఏర్పడుతుంది. ఆ జ్వాలాబిలం నుంచి మనకి ఈ యొక్క
ఏంది మాగ్మా అనేది ఇలా కంటిన్యూస్గా బయటికి రావడం జరుగుతుంది. ఎప్పటి వరకు అయితే వస్తుందో మాగ్మా అప్పటి వరకు వచ్చి తర్వాత మరలా ఏమవుతుంది, ఇది చల్లబడిపోతాయి, మాగ్మా ఆగిపోతుంది, ఇది చల్లబడిపోతుంది, మరలా మంచు కప్పుకొని పోతుంది, మరలా మాగ్మా వచ్చినప్పుడు మరలా పేలిపోయి మరలా జ్వాలాబిరలు ఏర్పడతాయని చెప్పి ఉన్నాం. అయితే ఈ యొక్క జ్వాలాబిరలు అనేవి ఏర్పడడం వల్ల ఇప్పుడు ఏమవుతుంది, ఇందులోనికి వర్షపు నీరు అనేది వచ్చి అక్కడ సరస్సులు అనేవి ఏర్పడతాయి. దీనికి బెస్ట్ ఎగ్జాంపుల్ ఏమిటంటే మన యొక్క భారతదేశంలోని మహారాష్ట్రలో ఉన్నటువంటి లోనార్ సరస్సు అనేది దేనికి ఎగ్జాంపుల్ అంటే ఈ యొక్క జ్వాలాబిల సరస్సుకి ముఖ్యమైనటువంటి ఉదాహరణ. అర్థమవుతుంది లేదన్నా? వీటిని ఏమంటారంటే ఇలా ఏర్పడినటువంటి లేక్స్ని క్రాటర్ లేక్స్ అని పిలుస్తారు. క్రాటర్ లేక్స్ ఈజ్ నథింగ్ బట్ జ్వాలాబిల సరస్సులు. అంటే జ్వాలాబిలంలోనికి వర్షపు నీరు వచ్చి చేరడం వల్ల ఏర్పడినటువంటి సరస్సులనే జ్వాలాబిల సరస్సులు అంటారు. వీటికి భారతదేశంలోనే అతిపెద్ద జ్వాలాబిల సరస్సు ఏదంటే మహారాష్ట్రలో ఉన్నటువంటి లోనార్ సరస్సు. అర్థమవుతుందా? అదే ప్రపంచంలోనే అతిపెద్ద జ్వాలాబిల సరస్సు ఏదంటే చాలా ఇంపార్టెంట్, అమెరికాలోని ఏలూషియన్ దీవుల్లో ఉన్నటువంటి బుల్డిన్ సరస్సు. ఇది ప్రపంచంలోనే అతిపెద్ద క్రేటర్ సరస్సు. అనగా అగ్నిపర్వతం యొక్క చివరి భాగం పేలిపోయినటువంటి జ్వాలాబిలంలో వర్షపు నీరు చేరడం వల్ల ఏర్పడినటువంటి సరస్సుని జ్వాలాబిల సరస్సు అంటారు. అటువంటి జ్వాలాబిల సరస్సుల్లో ప్రపంచంలోనే అతిపెద్ద జ్వాలాబిల సరస్సు, ద బిగ్గెస్ట్ క్రేటర్ లేక్ ఇన్ ద వరల్డ్ ఏంటంటే బుల్డిన్ సరస్సు. ఎక్కడుందంటే ఏలూషియన్ దీవుల్లో ఉంది. అర్థమవుతుంది లేదన్నా? అయితే సాధారణంగా ఇలా ఈ యొక్క పర్వతం యొక్క శిఖర భాగం పేలిపోతే దాన్ని జ్వాలాబిలము అన్నాం. ఒకవేళ మాగ్మా అనేది ఎక్కువ ప్రెజర్తో వచ్చి, అంటే ఎక్కువ మాగ్మా వచ్చి ఈ యొక్క పర్వతం యొక్క చివరి భాగాన్ని ఎక్కువ పేల్చివేసింది అనుకో, అంటే లోతు అనేది చాలా పెద్దగా ఏర్పడింది అనుకో, దాన్ని ఏమంటారు అంటే కాల్డెరా అంటారు. అంటే ఫర్ ఎగ్జాంపుల్ చూడండి, ఈ విధంగా ఉంది, మనకు మాగ్మా అనేది వచ్చింది. మాగ్మా ఎక్కువగా రావడంతో ఏమైందంటే ఈ విధంగా పెద్దగా ఏర్పడింది. అర్థమవుతుంది లేదన్నా? ఈ విధంగా చాలా పెద్దగా, చాలా లోతుగా ఏర్పడింది, ఎక్కువ విస్తీర్ణంలో ఏర్పడింది అనుకో. అంటే ఏమిటంటే జ్వాలాబిలం కంటే పెద్ద ఎత్తులో ఏర్పడినట్లయితే అటువంటి వాటిని ఏమంటారంటే మనకి కాల్డెరాలు అని పిలుస్తారు. కాల్డెరాలు జ్వాలాబిలల కంటే ఎక్కువ విస్తీర్ణంలో ఏర్పడినటువంటి దానిని ఏమంటారంటే కాల్డెరాలు అంటారు. మరి యొక్క కాల్డెరాలను కూడా వర్షపు నీరు అనేది వచ్చి చేరుతుంది కదా, ఇలా ఏర్పడినటువంటి వాటిని ఏమంటారంటే కాల్డెరా లేక్స్ అని పిలుస్తారు. అర్థమవుతుంది? కాల్డెరా సరస్సులు. అర్థమవుతుంది లేదా? జ్వాలాబిల కంటే ఎక్కువ విస్తీర్ణంలో ఉన్నటువంటి దాన్ని ఏమంటారంటే కాల్డెరా. అక్కడ ఏర్పడినటువంటి సరస్సులనే కాల్డెరా సరస్సులు అంటారు. మరి ప్రపంచంలోనే అతిపెద్ద కాల్డెరా సరస్సు ఎక్కడుందంటే మనకి టోబా సరస్సు అనేది చాలా ఇంపార్టెంట్. ఏమిటి నాన్న? టోబా సరస్సు అనేది మనకి ప్రపంచంలోనే అతిపెద్ద కాల్డెరా సరస్సు టోబా సరస్సు అనేటువంటి విషయాన్ని మీరు ఇక్కడ గుర్తుంచుకోవాలి. ఇది మనకి జ్వాలాబిలలకు సంబంధించి, క్రాటర్స్ అనేటువంటి విషయానికి సంబంధించి. ఓకేనా? నెక్స్ట్ ఏమిటంటే జ్వాలాబిలైంది. నెక్స్ట్ ఏమిటంటే పీఠము, బేస్ అని చెప్తూ ఉంటాం. పీఠము, దాని గురించి చూడాలి మనం. పీఠము అంటే ఏమిటంటే చూడండి, పీఠము లేదా బేస్ పర్వతానికి ఈ కింద అంటే భూ ఉపరితలానికి దగ్గరగా మనకి ఈ యొక్క పర్వతం యొక్క భాగం ఉంటుంది కదా, దీన్నే ఏమంటామంటే పీఠము అంటారు. అంటే పర్వతం యొక్క కింద భాగాన, అడుగు భాగాన ఉన్నటువంటి ప్రాంతాన్ని ఏమంటారంటే దీన్ని పీఠము లేదా బేస్ అని పిలవడం జరుగుతుంది. ఈ పీఠములో మాగ్మా అనేది మాగ్మా అనగా ఏమిటి? శిలాద్రవం అనేది నిల్వ ఉంటుంది. అందుకే దీన్ని ఏమంటామంటే శిలాద్రవ నిల్వముగా పిలుస్తారు. పీఠమునే ఇంకో పదంగా ఏం పిలుస్తానన్నా శిలాద్రవపు నిల్వ అని పిలుస్తారు. ఈ పీఠంలో ఏమిటి నిల్వ ఉంటుందని అన్న స్టోరేజ్ శిలాద్రవం. అంటే మాగ్మా వస్తుంది కదా, ఆ మాగ్మా అనేది ఇందులో స్టోరేజ్ ఉంటుంది. స్టోరేజ్ ఉండి ఎప్పుడైతే ప్రెజర్ ఎక్కువ అవుతుందో ఆ ఎక్కువైన వెంటనే ఇందులో దాగి ఉన్న పీఠంలో ఉన్నటువంటి మాగ్మా అంతా కూడా ఒకేసారి పైకి వెళ్ళి ఈ పైన ఉన్నటువంటి చివరి ప్రాంతాన్ని పేల్చివేస్తుంది. అర్థమైందా లేదు నాన్న? చాలా ఇంపార్టెంట్. సో ఈ విధంగా పీఠంలో దాగి ఉన్నది ఏమిటంటే మనకి ఈ యొక్క శిలాద్రవం దాగి ఉంటుంది. అందుకే దీన్ని శిలాద్రవపు నిల్వ అని పిలవడం జరుగుతుంది. దేనినంటే పీఠము. నెక్స్ట్ ఏమిటంటే కుహరము లేదా దీన్ని గ్రీవము లేదా దీన్ని కంఠము లేదా దీన్ని ఏమిటంటే పైపులు అని పిలవడం జరుగుతుంది. కుహరము అన్నా, గ్రీవము అన్నా, కంఠము అన్నా, పైపులు అన్నా ఒకటే. ఏమిటంటే అవి నేను ఆల్రెడీ చెప్పాను, భూమి అనేది కొంత పగుళ్ళను కలిగి ఉంటుంది. మాగ్మా యొక్క ప్రెజర్ ఎప్పుడైతే ఎక్కువ అవుతుందో, ఒత్తిడి ఎక్కువ అవుతుందో ఆ యొక్క మాగ్మా అనేది ఈ యొక్క పగులు గుండా, ఈ యొక్క పైప్స్ గుండా బయటకు వస్తుందని చెప్పాను. ఆ యొక్క పైప్స్నే ఏమంటారంటే కుహరాలు లేదా గ్రీవాలు లేదా కంఠాలు లేదా ఇంగ్లీష్లో అయితే వెంట్స్ లేదా పైప్స్ అని పిలవడం జరుగుతుంది. వీటి ద్వారా అయితే మాగ్మా భూ ఉపరితలాన్ని చేరుకుంటుందో ఆ
యొక్క కంఠాలని ఆ యొక్క గ్రీవాలని ఏమంటారంటే వెంట్స్ లేదా కుహరాలు అని చెప్పేసి పిలవడం జరుగుతుంది. అర్థమవుతుందా లేదన్నా? ఇది మనకి పీఠము. సో ఏమిటి చూసాము? జ్వాలాబిలం అంటే ఏమిటో చూసాము, పీఠము బేస్ అంటే ఏమిటో చూసాము, అదేవిధంగా కుహరాలు అంటే ఏమిటో చూసాము. నెక్స్ట్ మనకి మాగ్మా అనేది శిలాద్రవం అనేది బయటికి వస్తే దాన్ని ఏమన్నాము? లావా అని చెప్పేసి పిలవడం జరిగింది. భూ అంతర్భాగంలో ఉంటే మాగ్మా, బయటికి వస్తే లావా. మరి యొక్క లావా అనేది ఎన్ని రకాలంటే మనకి లావా సాధారణంగా 2 రకాలు. ఏమిటి నాన్న? లావా అనేది ఎన్ని రకాలు? 2 రకాలు. అవేమిటంటే ఒకటి ఆమ్ల లావా, ఒకటవది ఏమిటి నాన్న? ఆమ్ల లావా అంటే ఎసిడిక్ లావా. రెండవది ఏమిటంటే క్షార లావా. క్షార లావా చాలా ఇంపార్టెంట్. దీన్ని బేసిక్ లావా అని చెప్పేసి పిలవడం జరుగుతుంది. లావా సాధారణంగా 2 రకాలు. ఒకటి ఆమ్ల లావా, 2 క్షార లావా. ఆమ్ల లావా అంటే ఏమిటి? క్షార లావా అంటే ఏమిటి? వాట్ ఈస్ ద డిఫరెన్స్ బిట్వీన్ ద ఎసిడిక్ లావా అండ్ ద బేసిక్ లావా అంటే ఆమ్ల లావాలో ఉన్నటువంటి సిలికా శాతం అనేది 65% కంటే ఎక్కువగా ఉందనుకో. సిలికా శాతము 65% కంటే ఎక్కువగా ఉంటే అటువంటి లావాని ఏమంటామంటే ఆమ్ల లావా లేదా ఎసిడిక్ లావా అంటాము. అదే ఈ యొక్క సిలికా శాతం అనేది 45% కంటే తక్కువగా ఉన్నట్లయితే అటువంటి లావాని ఏమంటామంటే క్షార లావా అంటాము. అర్థమవుతుందా లేదా? ఇన్ ద ఎసిడిక్ లావా సిలికా పర్సంటేజ్ ఈజ్ 65% అండ్ అబౌవ్. అదే మనకి ద బేసిక్ లావా సిలికా పర్సంటేజ్ 45% బిలో. క్షార లావాలో సిలికా శాతం అనేది 45% కంటే తక్కువగా ఉంటుంది. ఆమ్ల లావాలో సిలికా శాతం అనేది 65% కంటే ఎక్కువగా ఉంటుంది అనేటువంటి విషయాన్ని చెప్పాలి. ఎందుకు నేను ఇవి చెప్పానంటే ఆమ్ల మరియు వాటి యొక్క రకాలంటే ఇప్పుడు నేను ఒక పదాన్ని చెప్తాను, అది కూడా నేర్చుకోవాలి. అదే ఏమిటంటే ప్లగ్ డోమ్. ఏమిటి నాన్న? ప్లగ్ డోమ్. ఏమిటి సార్ ఈ యొక్క ప్లగ్ డోమ్ అంటే సాధారణంగా భూమి ఇది ఒక ఉపరితలం అనుకుంటే ఈ కింద నుండి మాగ్మా అనేది యొక్క పైప్స్ ద్వారా వచ్చినటువంటి ఈ యొక్క మాగ్మా అనేది కింద ఉన్నటువంటి ఈ భూ అంతర్భాగంలో ఉన్నటువంటి మాగ్మా అనేది ఈ యొక్క పైప్స్ ద్వారా బయటకు వస్తుందని చెప్పాము. అయితే ఇలా పైప్స్ ద్వారా బయటకు వచ్చినటువంటి మాగ్మా అనేది ఎక్కువగా ఎసిడిక్ లావాని కలిగి ఉందనుకో. అంటే అది ఎసిడిక్ లావా అయిందనుకో, అంటే సిలికా శాతాన్ని ఎక్కువగా కలిగి ఉన్నటువంటి ఎసిడిక్ లావా బయటకు వచ్చిందనుకో, ఆ ఎసిడిక్ లావా అనేది ఎక్కువ దూరం ప్రయాణించదు. అర్థమవుతుంది లేదన్నా? సో అది ఎక్కువ దూరం ప్రయాణించకుండా అది ఎక్కడికెక్కడ ఇలా బోర్లా పడిపోతుంది. అర్థమవుతుందిలే? సో ఈ విధంగా ఇలా ఏర్పడిది చివరికి ఎలా ఏర్పడుతుందంటే తిరగేసినటువంటి పల్లెము, అంటే తిరగవేసిన పల్లెం ఆకారంలో ఏర్పడుతుంది. అలా తిరగవేసినటువంటి పల్లెం ఆకారంలో ఉన్నటువంటి అగ్నిపర్వతాన్ని ఏమంటారంటే ప్లగ్ డోమ్ అని చెప్పేసి పిలవడం జరుగుతుంది. ఇది ఎందుకు పల్లెం ఆకారంలోనే ఒకే దగ్గర ఈ విధంగా ఏర్పడుతుందంటే దీనిలో ఉన్నటువంటి జిగట వల్ల, దీనిలో ఉన్నటువంటి ఆమ్ల స్వభావం వల్ల, దీనిలో ఉన్నటువంటి సిలికా శాతం వల్ల ఇది ఎక్కువ దూరం ప్రయాణించకుండా ఎక్కడైతే బయటకు వస్తుందో మాగ్మా అక్కడే అది తిరగవేసినటువంటి పల్లెము లేదా తిరగవేసినటువంటి బౌల్ ఆకారంలో ఒకే ప్రాంతం వద్ద ఈ విధంగా ఏర్పడుతుంది. దీన్ని ఏమంటారంటే ప్లగ్ డోమ్ అని చెప్పేసి పిలవడం జరుగుతుంది. ఏమని పిలుస్తారు నాన్న? ప్లగ్ డోమ్. అర్థమవుతుందా లేదా? చాలా ఇంపార్టెంట్ ప్లగ్ డోమ్ అంటే. ఓకేనా? నెక్స్ట్ ఏమిటంటే ఈ యొక్క అగ్నిపర్వతాల గురించి మాట్లాడినట్లయితే అగ్నిపర్వతాలు అనేవి అవి ఏర్పడే అంటే అవి బయటికి వచ్చే క్రియాశీలతను బట్టి అగ్నిపర్వతాలను మళ్ళా 3 రకాలుగా వర్గీకరించారు. అగ్నిపర్వతాలు అవి బయటికి వచ్చేటటువంటి క్రియాశీలత అంటే వాటి యొక్క యాక్టివిటీని బట్టి మనము అగ్నిపర్వతాలు 3 రకాలుగా వర్గీకరించాము. అవేమిటంటే ఒకటి క్రియాశీల అగ్నిపర్వతాలు, వీటిని యాక్టివ్ వాల్కనోస్ అని చెప్పేసి పిలుస్తారు. రెండవది ఏమిటంటే నిద్రాణ అగ్నిపర్వతాలు. నిద్రాణ అగ్నిపర్వతాలు. ఇంగ్లీష్లో దీన్ని డార్మెంట్ వాల్కనోస్ అని పిలవడం జరుగుతుంది. మూడవది ఏమిటంటే విలుప్త అగ్నిపర్వతాలు. విలుప్త అగ్నిపర్వతాలు. ఇంగ్లీష్లో దీన్ని ఎక్స్టింక్ట్ వాల్కనోస్ అని పిలవడం జరుగుతుంది. ఎక్స్టింక్ట్ వాల్కనోస్. సో యాక్టివిటీని బేస్ చేసుకున్న అగ్నిపర్వతాలు 3 రకాలు. 1 క్రియాశీల అగ్నిపర్వతాలు, 2 నిద్రాణ అగ్నిపర్వతాలు, 3 విలుప్త అగ్నిపర్వతాలు. చాలా ఇంపార్టెంట్. వాటిని ఇంగ్లీష్లో యాక్టివ్ వాల్కనోస్, డార్మెంట్ వాల్కనోస్ అండ్ ఎక్స్టింక్ట్ వాల్కనోస్ అని చెప్పేసి పిలవడం జరుగుతుంది. మరి క్రియాశీల అగ్నిపర్వతాలు అంటే ఏమిటి అనేటువంటి విషయాన్ని ఇక్కడ చూసుకున్నట్లయితే చూడండి, జాగ్రత్తగా అబ్జర్వ్ చేయండి.
క్రియాశీల అంటే ఏమిటి? క్రియాశీల అంటే ఇందులోనే ఉంది యాక్టివ్, అంటే ఎప్పటికప్పుడే చారిత్రక యుగంలో ఎప్పటికప్పుడే ఇవి అగ్నిపర్వతాలు అనేవి ఇవి మండుతూ ఉంటాయి. అంటే ఎప్పటికప్పుడే మాగ్మా అనేది బయటికి వస్తూ కంటిన్యూస్గా ఇది యాక్టివ్లో ఉంటుంది ఈ యొక్క అగ్నిపర్వతం అనేది. అర్థమవుతుంది లేదా? అందుకే దీన్ని ఏమన్నామంటే యాక్టివ్ వాల్కనో, క్రియాశీల అగ్నిపర్వతాలు. అంటే చూడండి, చారిత్రక యుగంలో ఎప్పటికప్పుడు ఈ యొక్క మాగ్మా అనేది బయటికి వస్తుందో దానిని అటువంటి అగ్నిపర్వతాలను ఏమంటారంటే క్రియాశీల అగ్నిపర్వతాలు అని చెప్పేసి పిలుస్తారు. అర్థమవుతుంది లేదన్నా? చాలా ఇంపార్టెంట్ క్రియాశీల అగ్నిపర్వతాలు అనేవి. ఓకేనా నాన్న? అర్థమైంది లేదు? అయితే ఈ యొక్క క్రియాశీల అగ్నిపర్వతాలకి మనకు ముఖ్యమైనటువంటి ఎగ్జాంపుల్స్ తీసుకున్నట్లయితే మనకి చూడండి ఏమిటంటే క్రాకటోవా అగ్నిపర్వతము. ఏమిటి నాన్న? క్రాకటోవా అగ్నిపర్వతము చాలా ఇంపార్టెంట్. ఈ క్రాకటోవా అగ్నిపర్వతం ఎక్కడుందంటే ఇండోనేషియా దేశంలో ఉంది. ఎక్కడ నాన్న? ఇండోనేషియా. చాలా ఇంపార్టెంట్. క్రాకటోవా అగ్నిపర్వతం ఎక్కడుందంటే ఇండోనేషియాలో ఉంది. చాలా ఇంపార్టెంట్. నెక్స్ట్ రెండవది ఏమిటంటే మన యొక్క భారతదేశంలోనే ఉన్నటువంటి, ఆల్రెడీ చెప్పాను ఎక్కడ ఏంది సెంట్రల్ టైప్ ఆఫ్ వాల్కనోస్లో చెప్పినప్పుడు చెప్పాను, బ్యారెన్ ఐలాండ్స్. ఏమిటి నాన్న? బ్యారెన్ ఐలాండ్స్. ఇవి ఎక్కడున్నాయి? అండమాన్ అండ్ నికోబార్ దీవుల్లో ఉన్నాయని చెప్పాను. ఈ యొక్క బ్యారెన్ ఐలాండ్స్ కూడా దేనికి ఎగ్జాంపుల్ అంటే మనకి క్రియాశీల అగ్నిపర్వతాలకి ఉదాహరణ. అర్థమవుతుందా లేదా నాన్న? అదేవిధంగా మనకి ఈ బ్యారన్ ఐలాండ్స్ అయితేనేమి, క్రాకటోవా ఐలాండ్స్ అయితేనేమి, ఇవన్నీ కూడా దేనికి ఎగ్జాంపుల్స్ అంటే క్రియాశీల అగ్నిపర్వతాలు, యాక్టివ్ వాల్కనోస్కి ఉదాహరణ. అంటే ఇవి ఎప్పటికప్పుడే ఇవి ఏమిటంటే బయటికి తమ యొక్క మాగ్మాని బయటికి వస్తూ ఇవి అప్పటికప్పుడే పేలిపోతూ ఉంటాయి అనమాట. అంటే జ్వాలాబేలను ఏర్పరుస్తూ ఈ యొక్క అగ్నిపర్వతాలను ఏర్పరుస్తూ ఉంటాయి. ఓకేనా? కంటిన్యూస్గా యాక్టివ్గా ఉంటాయి కాబట్టి వీటిని యాక్టివ్ వాల్కనోస్ అన్నాం. రెండవది ఏమిటంటే నిద్రాణ అగ్నిపర్వతాలు. అంటే ఎప్పుడో ఒకసారి చారిత్రక యుగంలో ఒకసారి అగ్నిపర్వతం అనేది ఏర్పడి మరలా కొన్ని వందల వేల సంవత్సరాల పాటు అది మరి ఇంకా మాగ్మా అనేది బయటికి రాదు. అది అలాగా సైలెంట్గా ఉండిపోతుంది అనమాట. అంటే మరి ఇంక ఎటువంటి అందులో యాక్టివిటీ అనేది ఉండదు. అర్థమవుతలేదు? అందుకే ఒకసారి ఏర్పడి మళ్ళీ అది కొన్ని వందల వేల సంవత్సరాల పాటు మరి లేగదనమాట. అందుకే దాన్ని ఎందుకనమంటే నిద్రాణ అగ్నిపర్వతము. అంటే ఒకసారి ఏర్పడి అది నిద్రాణ అంటే ఏమిటి? మరి పడుకుని పోతుంది అనమాట. సో అది నిద్రపోతుంది. మరి అది మరలా ఎప్పుడు వస్తుందో మళ్ళీ తెలియదు. కానీ 100 సంవత్సరాలు పట్టొచ్చు, 1000 సంవత్సరాలు పట్టొచ్చు. అటువంటి అగ్నిపర్వతాలను ఏమంటారంటే నిద్రాణ అగ్నిపర్వతాలు అంటారు. అర్థమవుతుంది లేదన్నా? ఒకసారి చారిత్రక యుగంలో ఒకసారి అగ్నిపర్వతం ఏర్పడి కొన్ని వందల వేల సంవత్సరాల పాటు ఎటువంటి చలనం లేకుండా ఉన్నటువంటి అగ్నిపర్వతాలని నిద్రాణ అగ్నిపర్వతాలు అంటారు. వీటికి బెస్ట్ ఎగ్జాంపుల్ ఏమిటంటే మౌంట్ ఫ్యూజీ. మౌంట్ ఫ్యూజీ ఎక్కడుంది? ఇది జపాన్లో ఉన్నటువంటి మౌంట్ ఫ్యూజీ లేదా ఫ్యూజియామా అంటారు. ఫ్యూజియామా అన్న ఫ్యూజీ అన్న ఒకటే. మౌంట్ ఫ్యూజియామా లేదా ఫ్యూజీ అనేది దేనికి ఉదాహరణ? ఎటువంటి అగ్నిపర్వతం అంటే నిద్రాణ అగ్నిపర్వతము అని చెప్పేసి చెప్పవచ్చును. అర్థమవుతుందా లేదా నాన్న? చాలా ఇంపార్టెంట్. నెక్స్ట్ ఏమిటంటే విలుప్త అగ్నిపర్వతము, ఎక్స్టింక్ట్ వాల్కనో. అంటే ఏమిటంటే ఇది ఒకసారి ఎప్పుడో ఏర్పడి మరలా చారిత్రక యుగంలో ఇప్పటి వరకు కూడా అసలు విస్ఫోటనం చెందలేదు. అలా విస్ఫోటనం చెందనటువంటి అగ్నిపర్వతాలను ఏమంటారంటే విలుప్త అగ్నిపర్వతము. ఎప్పుడో చారిత్రక యుగానికి ముందు ఇది ఏర్పడి చారిత్రక యుగం స్టార్ట్ నుంచి ఇప్పటి వరకు కూడా అసలు ఒకసారి కూడా ఇది మరి ఇందులో నుంచి మాగ్మా రావడం కానీ ఇందులో నుంచి విస్ఫోటనం జరగడం కానీ అసలు ఏం జరగలేదు. దెర్ ఈజ్ నో ఎక్స్ప్లోజన్. అటువంటి అగ్నిపర్వతాలు ఏమంటారంటే విలుప్త అగ్నిపర్వతము అని చెప్పేసి అంటారు. అర్థమవుతుందా లేదా? సో దీనికి బెస్ట్ ఎగ్జాంపుల్ ఏమిటంటే కిలిమంజారో అగ్నిపర్వతం అనేది దేనికి ఉదాహరణ అంటే విలుప్త అగ్నిపర్వతానికి ఉదాహరణ. అదేవిధంగా మన ఇండియాలో ఉన్నటువంటి నార్కండామ్ అగ్నిపర్వతాలు దేనికి ఉదాహరణ అంటే విలుప్త అగ్నిపర్వతాలకి. ఇండియాలో ఉన్నటువంటి బ్యారన్ ఐలాండ్స్, అండమాన్ నికోబార్లో ఉన్నటువంటి బ్యారన్ ఐలాండ్స్ దేనికి ఉదాహరణ అంటే క్రియాశీల అగ్నిపర్వతాలకు ఉదాహరణ. అదే నార్కండామ్ అగ్నిపర్వతాలు అంటే విలుప్త అగ్నిపర్వతాలకు ఉదాహరణ అనేటటువంటి విషయాన్ని మీరు ఇక్కడ గుర్తుంచుకోవాలి. ఓకేనా? ఇవి మనకి అగ్నిపర్వతాలు మరియు వాటి యొక్క రకాలు. అర్థమైందో లేదా? అగ్నిపర్వతాలు 3 రకాలు. 1 క్రియాశీల అగ్నిపర్వతాలు, 2 నిద్రాణ అగ్నిపర్వతాలు, 3 విలుప్త అగ్నిపర్వతాలు. నెక్స్ట్ మనం చూడాల్సింది ఏమిటంటే ఉష్ణద్రవ నిర్గారాలు.
ఉష్ణద్రవ నిర్గారాలు. వీటిని ఇంగ్లీష్లో ఏమంటారంటే గీజర్స్ అని చెప్పేసి పిలుస్తారు. ఏమిటి సార్ ఉష్ణద్రవ నిర్గారాలు అంటే? మరలా ఇక్కడ మీరు డయాగ్రామ్ అబ్జర్వ్ చేయాలి జాగ్రత్తగా. ఇది భూ ఉపరితలం అనుకుంటే మరి ఇక్కడ ఉన్నటువంటి మాగ్మాని మనం అబ్జర్వ్ చేసినట్లయితే మాగ్మా ఏంది, ఆస్టెనోస్ఫియర్లో మాగ్మా అనేది ఉంటుంది. ఈ యొక్క మాగ్మా అనేది బయటికి రావడం కోసం కొన్ని పైప్స్ ఉంటాయని చెప్పాను, అంతేనా కదన్నా? అయితే ఇలా ఉన్నటువంటి పైప్స్ అనేవి కొన్ని ఏమిటంటే ఇలా వాలుగా ఉంటాయి. అంటే యాక్చువల్గా పైప్స్ ఎలా ఉంటాయని చెప్పాను నేను, సాధారణంగా ఇలా ఈ విధంగా ఉంటాయి. ఇలా ఉన్నటువంటి పైప్స్ ద్వారా మాగ్మా అనేది బయటకు వచ్చి అగ్నిపర్వతాలు ఏర్పడతాయని చెప్పాను. కొన్ని పైప్స్ అనేవి ఎలా ఉంటాయంటే మనకి ఈ యొక్క కుహరాలు అనేవి ఇలా వంగి ఉంటాయి. ఇలా వంగి ఉండడం వల్ల ఈ మాగ్మా ద్వారా వచ్చినటువంటి ఈ యొక్క ఆవిరి అనేది ఏమవుతుందంటే ఇక్కడ దాకా వెళ్ళి ఇక్కడ ఏమవుతుందంటే ఈ యొక్క వంపు వద్ద ఎక్కడైతే ఈ యొక్క పైప్ అనేది వంగి ఉంటుందో ఆ ప్రాంతంలో ఈ యొక్క ఆవిరి అనేది ఇలా స్టోర్ అయిపోయి ఉంటుంది, నిల్వ అయిపోతుంది. సో పైకి వెళ్ళదు, ఇటువైపు రాదు, ఇక్కడ స్టోర్ అయిపోతుంది ఆ యొక్క ఆవిరి. ఆ ఆవిరి నిల్వ ఉండి అది దేనిగా మారుతుందంటే ఇక్కడ వాటర్గా మారిపోతుంది. అంటే నీరు వలె మారిపోతుంది ఆ యొక్క ఆవిరి అనేది. అర్థమవుతుంది లేదా? అయితే కొన్ని ఇలా నీరుగా మారినటువంటి నీరు ఎలా ఉంటుందంటే మరలా ఈ యొక్క మాగ్మా కంటిన్యూస్గా మరుగుతూ ఉంటుంది కదా, మరలా ఈ యొక్క మాగ్మా నుంచి వచ్చినటువంటి ఈ యొక్క ఆవిరి అనేది మరలా వెళ్ళి ఈ యొక్క నీటిపైన పడుతుంది. సో మరలా వాటర్ ఏర్పడుతుంది. ఇలా కంటిన్యూస్గా ఈ యొక్క మాగ్మాకు సంబంధించినటువంటి ఆవిరి అనేది వచ్చి వాటర్ వేపర్ అనేది వచ్చి ఎలా మారుతుందంటే వాటర్గా మారిపోతుంది. ఇలా కొన్ని సంవత్సరాలకి ఏమవుతుందంటే ఒకేసారి అంటే ఈ యొక్క వాటర్ ప్రెషర్ అనేది ఎక్కువైపోయి కంటిన్యూస్గా ఆవిరి వెళ్ళడము వాటర్ స్టోర్. ఎక్కడైనా ఎంత స్టోరేజ్ ఉంటుంది? ఇలా ఉన్నంత వరకు ఉండి ఎప్పుడైతే ఈ యొక్క కెపాసిటీని దాటిపోతుందో ఇది ఒకేసారి ఏమవుతుందంటే ఇలా విస్ఫోటనం చెందుతుంది. బయటికి ఒకేసారి వాటర్ అనేది ఒకేసారి బయటికి ఎక్స్ప్లోజ్ అయిపోతుంది అనమాట. అలా ఈ యొక్క వాటర్ ఒకేసారి బయటికి విస్ఫోటనం చెందేటటువంటి దాన్ని ఏమంటారంటే ఉష్ణద్రవ నిర్గారాలు అంటారు, గీజర్స్ అని అంటారు. చాలా ఇంపార్టెంట్. గీజర్స్ అంటే ఏమిటి? ఈ విధంగా ఇలా వంపుగా ఉన్నటువంటి కుహరాల దగ్గర ఈ యొక్క వాటర్ వేపర్ అనేది మనకి ఇక్కడ స్టోర్ ఉండి అది వాటర్గా తయారయ్యి దీని యొక్క ప్రెజర్ను తట్టుకోలేక మాగ్మా వలన వచ్చినటువంటి ఆవిరి యొక్క ప్రెజర్ను తట్టుకోలేక అది వాటర్ యొక్క కెపాసిటీ పెరిగి ఒక నిర్దిష్ట కాలంలో ఒకేసారి ఆ యొక్క వాటర్ మొత్తం ఒకేసారి భూ ఉపరితలానికి చేరి అది విస్ఫోటనం చెందుతుంది. అలా విస్ఫోటనం చెందడాన్ని ఏమంటారంటే ఉష్ణద్రవ నిర్గారాలు లేదా గీజర్స్ అని చెప్పేసి పిలవడం జరుగుతుంది. దీనికి బెస్ట్ ఎగ్జాంపుల్ ఏమిటి అంటే మనకి యుఎస్ఏలోని ఎల్లోస్టోన్ నేషనల్ పార్క్ ఉంటుంది. చాలా ఇంపార్టెంట్. ఎల్లోస్టోన్ నేషనల్ పార్క్. ఈ ఎల్లోస్టోన్ నేషనల్ పార్క్లో మనకి ఓల్డ్ ఫెయిత్ఫుల్ గేజర్ అని చెప్పేసి ఉంటుంది. ఓల్డ్ ఫెయిత్ఫుల్ గేజర్ మీరు కావాలంటే ఒకసారి మీరు క్రోమ్లో కొట్టినట్టయితే దీని గురించి వస్తుంది. ఓల్డ్ ఫెయిత్ఫుల్ గేజర్ ఇన్ ద ఎల్లోస్టోన్ నేషనల్ పార్క్ యుఎస్ఏలో తీసుకున్నట్లయితే ఇది ఏమిటంటే ఈ యొక్క పార్కులో ఉంటుంది. దీనిని సందర్శించడం కోసం ఎంతోమంది పర్యాటకులు ఇక్కడికి వస్తూ ఉంటారు, టూరిస్టులు. ఎందుకంటే ఇది ప్రతి 66 నిమిషాలకు ఒకసారి ఈ యొక్క ఎక్స్ప్లోజన్ అనేది జరుగుతూ ఉంటుంది. అంటే భూమిలో నుంచి వాటర్ అనేది కంటిన్యూస్గా పైకి ఎక్స్ప్లోజన్ అవుతూ ఉంటుంది. చూడడానికి చాలా కన్నుల విందుగా ఉంటుంది అనమాట. ఇది ఏమిటి? ఈ ఓల్డ్ ఫెయిత్ఫుల్ గేజర్ అనేది. ఈ ఓల్డ్ ఫెయిత్ఫుల్ గేజర్ అనేది ఎక్కడ ఉందంటే మనకి ఎల్లోస్టోన్ నేషనల్ పార్క్ యుఎస్ఏలో ఉంది. సో కంటిన్యూస్గా ఈ యొక్క ఆవిరి ప్రెజర్ ఎక్కువ తట్టుకోలేక వాటర్ అనేది కంటిన్యూస్గా ప్రతి 66 నిమిషాలు ఒకసారి ఇక్కడ ఇది విస్ఫోటనం చెందుతూ ఉంటుంది. దాన్ని ఓల్డ్ ఫెయిత్ఫుల్ గీజర్ అంటారు. అది ఎక్కడ ఉందంటే ఎల్లోస్టోన్ నేషనల్ పార్క్. అర్థమైందా లేదన్నా? నెక్స్ట్ ఉష్ణద్రవ నిర్గారాలు అయింది. రెండవది ఏమిటంటే ఫ్యూమరోల్స్. రెండవది ఏమిటన్నా? ఫ్యూమరోల్స్. చాలా ఇంపార్టెంట్. ఫ్యూమరోల్స్ అంటే ఏమిటంటే నేను ఆల్రెడీ చెప్పాను, ఇదే వంకరగా ఉన్నటువంటి లేదా వంపుగా ఉన్నటువంటి కుహరాల ద్వారా వాటర్ వచ్చిందనుకో దాన్ని ఏమన్నాము? ఉష్ణద్రవ నిర్గారాలు అన్నాం. ఇదే వాటర్ ప్లేస్లో కొన్ని ప్రాంతాల్లో ఏమవుతుంది? ఇటువంటి పైపులు గుండా కేవలం ఆవిరి మాత్రమే వస్తుంది. అంటే ఈ యొక్క మాగ్మా వేడి ద్వారా వచ్చినటువంటి ఆవిరి అనేది ఈ యొక్క కుహరాల గుండా బయటకు వస్తుంది. అలా ఆవిరి బయటికి వస్తే ఆ యొక్క ఆవిరి బయటకు వచ్చినటువంటి వాటిని ఏమంటారంటే ఫ్యూమరోల్స్ అని చెప్పేసి పిలవడం జరుగుతుంది. ఏమిటినా? ఫ్యూమరోల్స్. ఆవిరి బయటికి వస్తే అటువంటి వాటిని ఏమంటారు? ఫ్యూమరోల్స్. ఒకవేళ వాటర్ ఒకేసారి విస్ఫోటనం చెందే వాటిని ఏమంటారంటే గేజర్స్ అని చెప్పేసి పిలుస్తారు. అర్థమవుతుందా లేదన్నా? చాలా ఇంపార్టెంట్. అయితే ఇలా బయటకు వచ్చినటువంటి ఈ యొక్క ఫ్యూమరోల్స్ ద్వారా బయటకు వచ్చినటువంటి ఆవిరి అనేది మనకి ఎక్కువగా ఏటిని కలిగి ఉంటుందంటే సల్ఫర్ సంబంధిత వాయువులను కలిగి ఉంటుంది. సల్ఫర్ సంబంధిత వాయువులు.
అర్థమవుతుంది లేదన్నా? సల్ఫర్ డయాక్సైడ్ వంటి వాయువులను కలిగి ఆ యొక్క వాయువులే ఈ యొక్క ఆవిరి రూపంలో బయటికి వస్తుంది. వాటిని ఏమంటారంటే మనకి ఫ్యూమరోల్స్ అని చెప్పేసి పిలవడం జరుగుతుంది. ఓకేనా? సో ఇప్పుడు మనం అగ్నిపర్వతాలకు సంబంధించి ముఖ్యమైనటువంటివి ఏం చూసాము? జ్వాలాబీరలు, క్రాటర్స్ అంటే ఏమిటో చూసాము, కాల్డెరాస్ అంటే ఏమిటో చూసాము, ఆ కాల్డెరాస్ వల్ల ఏర్పడినటువంటి లేక్స్ ఏమిటో చూసాము, అదేవిధంగా పీఠం అంటే ఏమిటో చూసాము, అదేవిధంగా కోరము లేదా కంఠము లేదా గ్రేవము అంటే ఏమిటో చూసాము, అదేవిధంగా ఉష్ణద్రవ నిర్గారాలు అంటే ఏమిటో చూసాము, అదేవిధంగా ఫ్యూమరోల్స్ అంటే ఏమిటో చూసాము, ప్లగ్ డోమ్ అంటే ఏమిటో చూసాము. అంతేనే కదా నాన్న? నెక్స్ట్ లాస్ట్ది ఏమిటంటే హాట్ స్ప్రింగ్స్. హాట్ స్ప్రింగ్స్ అంటే ఏమిటంటే వేడి నీటి బుగ్గలు అని చెప్పేసి అంటారు నాన్న. హాట్ స్ప్రింగ్స్ లేదా వేడి నీటి బుగ్గలు, వేడి నీటి బుగ్గలు ఇంగ్లీష్లో ఏమంటారంటే హాట్ స్ప్రింగ్స్ అని అంటారు. ఇవి ఏమిటంటే సేమ్ ఒకటే ప్రొసీజర్. భూమి కింద భూమి అంతర్భాగం కింద ఆస్టెనోస్ఫియర్లో శిలాద్రవము, ఆ శిలాద్రవాన్ని మాగ్మా అంటారు. మాగ్మా అనేది పైకి వస్తుంది, పైకి వచ్చిన తర్వాత అగ్నిపర్వతం ఏర్పడుతుంది. దిస్ ఈజ్ ద ప్రాసెస్ ఫర్ ద వాల్కనోస్. అర్థమైంది లేదన్నా? మర్చిపోవాల్సినటువంటి పనే లేదు. అర్థమైంది లేదా? అయితే మరి ఇది భూమి ఉపరితలం అనుకున్నట్లయితే ఈ భూమి ఉపరితలం కింద ఉన్నటువంటి ఈ యొక్క మాగ్మా అనేది కంటిన్యూస్గా మరగడం వల్ల, అర్థమవుతుందా లేదన్నా? ఈ యొక్క మాగ్మా వల్ల కంటిన్యూస్గా మరగడం వల్ల ఏమవుతుందంటే ఈ మాగ్మాలో నుంచి వాటర్ అనేది అంటే భూమికి దగ్గరగా ఉన్నటువంటి అంటే సాధారణంగా ఆస్ట్రోస్ఫియర్ పైన మనకి రాళ్ళు అనేవి తేలుతూ ఉంటాయి. ఏమిటి నాన్న? ఈ రాళ్ళు అనేవి తేలుతూ ఉంటాయి. ఈ తేలుతూ ఉన్నటువంటి రాళ్ళలో కూడా మనకి వాటర్ అనేది కలిగి ఉంటుంది. అర్థమవుతుంది లేదా? సాధారణ వాటర్ అనేది ఉంటుంది. అయితే ఈ యొక్క వాటర్ అనేది ఏం జరుగుతుంది? ఎక్కడ తేలుతుంది? ఇది ఈ రాళ్ళు ఎక్కడ తేలుతున్నాయి? ఆస్ట్రోస్ఫియర్ పైన తేలుతున్నాయి. ఈ ఆస్ట్రోస్ఫియర్ పైన తేలుతున్నటువంటి యొక్క రాళ్ళలో ఉన్నటువంటి వాటర్ అనేది ఈ మాగ్మా యొక్క వేడికి అంటే ఈ యొక్క శిలాద్రవం యొక్క వేడికి బాగా మరిగిపోతాయి. ఇలా బాగా మరిగి కొన్ని ప్రదేశాలలో ఈ బాగా మరిగినటువంటి యొక్క వాటర్ అనేది బయటికి వస్తుంది. అర్థమవుతుంది లేదన్నా? సో స్లోగా అంటే ఇప్పుడు చూడండి, నార్మల్గా షిరిడి సాయి మూవీ, నాగార్జున షిరిడి సాయి మూవీ చూసినట్లయితే ఒక కర్ర పట్టుకొని ఇలా కొడితే భూమిలో నుంచి వాటర్ అనేవి వస్తాయి. సో సేమ్ అలానే ఈ యొక్క వేడి నీటి బొగ్గులు హాట్ స్ప్రింగ్స్ కూడా మనకి ఇలా కంటిన్యూస్గా వాటర్ అనేవి భూమిలో నుంచి రావడం జరుగుతుంది. ఆ వాటర్ అనేది చాలా వేడిగా ఉంటుంది. అర్థమైందా లేదన్నా? అయితే మనకి సాధారణంగా మనకి హిమాచల్ ప్రదేశ్లో ఉన్నటువంటి మణికరణ్ హాట్ స్ప్రింగ్ వేడి నీటి బొగ్గ మణికరణ్ హాట్ స్ప్రింగ్ అనేది చాలా ఫేమస్ మనకి ఇండియాలో, హిమాచల్ ప్రదేశ్లో ఉంటుంది. అంటే ఏమిటి? అక్కడ మనకి భూమిలో నుంచి వాటర్ అనేది వేడి వాటర్ అనేది ఈ విధంగా బయటికి రావడం జరుగుతుంది. భూమి అంతర్భాగంలో నుంచి బయటికి వాటర్ అనేది వేడి వాటర్ రావడం జరుగుతుంది. అక్కడ సాధారణంగా అక్కడ ఉన్నటువంటి ప్రజలు అక్కడ ఉన్నటువంటి ఆ యొక్క హాట్ వాటర్లోనే మనకి ఇంకొక వేడి నీటిని కూడా వాళ్ళు అక్కడ మరగబెడతారు అనమాట. అంటే అంత వేడిగా ఉంటాయి ఆ యొక్క వాటర్. అదేవిధంగా వేడి నీటిని వాళ్ళకి సాధారణంగా వారి యొక్క అవసరాల కోసం కూడా యూజ్ చేసుకుంటారు. అది మణికరణ్ హాట్ స్ప్రింగ్. మణికరణ్ హాట్ స్ప్రింగ్ లేదా మణికరణ వేడి నీటి బొగ్గ అనేది ఎక్కడ ఉందంటే మనకి హిమాచల్ ప్రదేశ్లో ఉంది, మన భారతదేశంలో. అదేవిధంగా తీసుకున్నట్లయితే లడక్ తీసుకున్నా, మనాలి తీసుకున్నా, ఇటువంటి ప్రదేశాలన్నింటిలో కూడా ఎన్నో ప్రదేశాల్లో మనకి ఈ యొక్క వేడి నీటి బొగ్గలు అనేవి ఉన్నాయి అనేటటువంటి విషయాన్ని మీరు మర్చిపోకూడదు. అర్థమవుతుందా లేదన్నా? ఇది మనకి అగ్నిపర్వతాలకు సంబంధించి ఉన్నటువంటి ముఖ్యమైనటువంటి సమాచారము. అర్థమవుతుంది లేదన్నా? అయితే మన యొక్క ప్రపంచంలోనే మొత్తము కొన్ని ముఖ్యమైనటువంటి అగ్నిపర్వతాలు ఉన్నాయి. ఆ యొక్క అగ్నిపర్వతాల లిస్ట్ అనేది నేను ఇక్కడ రాస్తాను. సో జాగ్రత్తగా మీరు అగ్నిపర్వతాల లిస్టును కనుక మీరు దయచేసి బట్టి పట్టొద్దు. బట్టి పెడితే మాత్రం మీకు ఎప్పటికీ గుర్తు ఉండదు. అర్థమవుతుంది లేదన్నా? సో నేను ఆ యొక్క అగ్నిపర్వతాలను రాస్తాను. ఆ యొక్క అగ్నిపర్వతాలను జస్ట్ నోట్స్లో నోట్ చేసుకొని జస్ట్ రివిజన్ వరకే చదవండి, గుర్తున్నంత వరకే చదవండి. అంతేగాని బట్టి పడడం వల్ల ఎటువంటి ఉపయోగం అనేది ఉండదు. అర్థమవుతుంది లేదన్నా? మరి ఆ యొక్క అగ్నిపర్వతాలను కనుక మనం చూసినట్లయితే చూడండి అన్న, ఇవి మనకి మన యొక్క ప్రపంచంలో ఉన్నటువంటి ముఖ్యమైనటువంటి కొన్ని ఏమిటన్నా అగ్నిపర్వతాలు అని చెప్పేసి చెప్పవచ్చును. పదాలు అనేవి చాలా డిఫికల్ట్గా ఉంటాయి. సో జస్ట్ చదవడం వరకు మాత్రమే ట్రై చేయండి. అర్థమవుతుందా? గుర్తుపెట్టుకోవడానికి మాత్రం దయచేసి ట్రై చేయొద్దు. అర్థమవుతుందా? ఆటోమేటిక్గా మీరు చదివినట్లయితే ఎగ్జామ్స్లో కనబడగానే వెంటనే మీ యొక్క మైండ్లో బ్లింక్ అవుతాయి. అర్థమైంది లేదా? చూడండి, మౌంట్ ఎరిబూస్ అంటే ప్రతి ఒక్కదానికి కూడా మనకి మౌంట్ అనేది యాడ్ చేసుకోవాలి. అర్థమవుతుందా లేదా? మౌంట్ ఎరిబూస్ అంటార్కిటికాలో ఉంది. అదేవిధంగా డ్యూజోస్ డి సాల్డో అర్జెంటీనాలో ఉంది. మౌంట్ క్యామరూన్లో ఉంది. అదేవిధంగా గొల్లాతిరి చిలీలో ఉంది. అదేవిధంగా లస్కర్ చిలీలో ఉంది. అదేవిధంగా టుపోంగాటిటో చిలీలో ఉంది. నెవాడో డెల్ రూజ్ కొలంబియాలో ఉంది.
ప్యూరేస్ కొలంబియాలో ఉంది. కొటోపాక్సీ ఆల్రెడీ చెప్పాను కదా, ప్రపంచంలోనే అతిపెద్ద అగ్నిపర్వతం కొటోపాక్సీ ఈక్వెడార్లో ఉంది. శాంగే ఈక్వెడార్లో ఉంది. టకానా గాటిమాలాలో ఉంది. అదేవిధంగా టాజుముల్కో గాటిమాలాలో ఉంది. అదేవిధంగా బ్యారన్ ఐలాండ్స్, మీకు తెలుసు అండమాన్ అండ్ నికోబార్లో ఉన్నటువంటి బ్యారన్ ఐలాండ్స్ మన ఇండియాలో ఉన్నాయి. అదేవిధంగా సీమేరు ఇండోనేషియాలో ఉంది. మౌంట్ ఎట్నా ఇటలీలో ఉంది, ఇది కూడా చాలా ఇంపార్టెంట్. అదేవిధంగా మౌంట్ ఉన్జెన్ జపాన్లో ఉంది. అదేవిధంగా పోపో కెటపిటి మెక్సికోలో ఉంది. అదేవిధంగా మౌంట్ పైనాటుబో ఫిలిప్పైన్స్లో ఉంది. సోప్కా రష్యాలో ఉంది. పికోడిటిడా స్పెయిన్లో ఉంది. అదేవిధంగా మౌనలోవా యూఎస్లో ఉన్నటువంటి హవాయి దీవుల్లో ఉంది, చాలా ఇంపార్టెంట్ మౌనలోవా. అదేవిధంగా నారిన్ గాంగో జైర్ అనేటువంటి దేశంలో ఉండడం అనేది జరిగింది. సో ఇవి మనకి ముఖ్యమైనటువంటి. అదేవిధంగా మౌంట్ ఫ్యూజీ ఆల్రెడీ చెప్పాను, జపాన్లో ఉన్నటువంటి మౌంట్ ఫ్యూజీ. అదేవిధంగా కిలిమంజారో, ఇవన్నీ కూడా మనకి ముఖ్యమైనటువంటి అగ్నిపర్వతాలు అని చెప్పేసి చెప్పవచ్చును. సో తప్పనిసరిగా వరల్డ్ జియోగ్రఫీ నుంచి అడిగితే బిట్లు మాత్రం కాన్సెప్ట్ ఓరియంటెడ్ బిట్లు అడుగుతారు కాబట్టి సో జాగ్రత్తగా సబ్జెక్ట్ని అర్థం చేసుకోవడానికి ట్రై చేయండి. ఉన్నటువంటి మిగతా క్లాసులు అన్నింటిని కూడా వీలైనంత త్వరగా కంప్లీట్ చేయడానికి ట్రై చేయండి. నెక్స్ట్ క్లాస్ మనము సునామీల గురించి మాట్లాడతాం. ఓకేనా నాన్న? థ్యాంక్ యూ.